អនុញ្ញាតគោរពនឹងជម្រាបសួរអស់លោកលោកស្រីអ្នកនាងកញ្ញាប្រិមត្តទាំងអស់គ្នាជាទីមេត្រីពិបាកធ្វើចិត្តណាស់មុនជួបគ្រូថ្នាក់សវត្តីធីរិកានឹងឪពុកម្ដាយបានទៅចូលរួមកម្មវិធីនេះនៅខេត្តព្រះវិហារចា៎នេះគឺជាមូលហេតុដែលធ្វើឲ្យសវត្តីធីរិកាត្រូវកាន់ខេត្តព្រះវិហារដោយនាងគឺមានកម្មវិធីមួយចង់នឹងថាតើកម្មវិធីអ្វីនោះឥឡូវយើងតាមដានព័ត៌មានលម្អិតទាំងអស់គ្នា អតីតបៃខានារីនៅក្នុងកម្មវិធីប្រឡងចម្រៀងលំដាប់ថ្នាក់ពិភពលោកខេមរឌៀនអាយដលរស់នៅកាលទី1កញ្ញាសវត្តីធីរិកានៅថ្ងៃទី17ខែឧសភាឆ្នាំ2022នេះបានជួបទុកជាទម្ងន់បានត្រឹមយំសោកបោះខ្លួនដោយសារតែឪពុកម្ដាយរបស់នាងបានបាត់បង់ជីវិតត្រឹមមួយពពរិចភ្នែកបើតាមការដឹងរបស់តារាចម្រៀងអេមនីបានបញ្ជាក់ថា ឪពុកនិងម្ដាយរបស់តារាចម្រៀងសវត្តីធីរិកាបានបាត់បង់ជីវិតតាំងពីអ្នកហើយក្នុងគ្រោះថ្នាក់ចរាចរណ៍នៅស្រុកឆែមខេត្តព្រះវិហារធីរិកាប្អូនប្រុសនិងលោកយាយបានផុតពីគ្រោះថ្នាក់តាមរយៈដំណឹងដ៏អកុសលនិងពិបាកទទួលយកនេះបានធ្វើឲ្យមហាជនជាពិសេសអ្នកស្ថិតក្នុងរង្វង់សិល្បៈមានសក្តីស្លុតចិត្តជាពន់ពេកហើយក៏បានបង្ហោះសារចូលរួមរំលែកទុកប្រងព្រាតផងដែរងាកមកចាប់អារម្មណ៍មុនពេលជួបគ្រោះថ្នាក់ចរាចរណ៍វិញ
nén đã ra chim riêng em một ní đang ở bụng đại nén bàn tới chỗ rúm đã khăn bị thi sâm phốt đã ở bờ bát chưa phơi cá vê tí cá ông túc nâng sâm nóng sắp cá xem xén sát nơi khăn phùng cầm bông sờ lái không cầm bông sờ lái muối sọc chép khẹt bè vị hì bé đã chọc cam vị thi tranh một bình nu từ bận đà ở miền cù thẹt trái cho ní cả lần chà rừng này bật dưa rôn thốt hơi bị bạc tư tuôn dụng mến tên trầm tái mùi bộ bệnh phần này xa ở bụng mặt đáy bàn bạc bong chi vứt nâng nâng mộc tay mặt đồn. Đời xa tài cựu thân hạ trả cho ní bàn cửa lạp rột dốn thật lệ cho bà lại. Hơi xa vạn đi thị rì cá bộn bà rô nâng lục dê bàn kịch phốt bàn lần mộc toàn bụng tay ở bụng mặt đáy rồi bỏ niên cư bàn bạc bong chi vứt hơi nâng nông cựu thân hạ đo rôn thốt mùi ní. Xôm cho rùm rôm lê tục dàng kriêm krom chia tì bông phốt châm bù kà bạc bông xa mai chật rù xá chia tì xa lãnh đo lươn bạc nì. Chai ọ khôn bông bông tình ọc nì tệ tôn nâng bồn mê nì đai cơ xôm mình chọp tại trâm nì. Xôm ọ khôn, xôm cô rụp lìa.